ফালাইয়া বই রইছো কিতার লাগি? শরীরটা বেশি ভালা না। কালকে রাইত থাকি জ্বর ভাবি। কইতেও পারছি না। মানে, অনেক ঘুম আসতে লাগে। আচ্ছা, প্লিজ। কাম দেখিয়া হারলেও তুমার শরীর খারাপ অই যায়, বেমার অই যায়। ও ভাবি, কও না, কিতা কাম করার আছে, আমি করি দিমু না। শরীরটা বেশি ভালা না দেখি আর কি। একটু বইছি, ঝাড়ু দেওয়াত আছলাম, আস্তা মাথা ঘুরে। ইয়া মাবুদ, এমন বাটে মাত মাতরায়, বুঝা যার তুমার শরীলো ছেদ বেদ কুন্তা নাই। অউ যে তুমি নিরাধারা বই রইলা, ঝাড়ু দেওয়ার কথা কইয়া আইয়া, হি? বাথরুমো যেন দুই বালতি কাপড় ভিজাইল, কুন ধইতো কে? রইদ যেন যারগি সারা বাদে কাপড় হুকাইবো নি মনো করো তুমি? হি? একটা কাম তুমি মনোযোগ দিয়া করো না গো সোনাই, কুন হালত তুমি শুরু করলা বাড়ি ঘরে? ও ভাবি, আমার শরীলো খুব বেশি জ্বর গো। তুমার সব কাম আমি করিয়া দিমু। আজকে কাপড় ধুইতাম পারতাম না। ও সোনার মাই গো মাই, মুখর উপরে উঠিয়া কই দিলে যে তুমি কাপড় ধুইতে পারতায় না। কাপড় যদি তুমি ধুইতে না পারো, কাপড় ধইতোটা কে? আমি গিয়া কাপড় ধুইতাম নি? হি? ও ভাবি, তুমি করতায় কেনে কাম? আর কাপড় তো সবসময় আমিই ধুই। আজকে তার শরীরটা বেশি ভালা না দেখে কইরাম, কালকে ধুইলিমু। শরীর তো তুমার হামেশাও খারাপ থাকে। কুনদিন তুমি কইলা যে তুমার শরীরখানতা ভালা আছে? কইছলায় নি? আলহামদুলিল্লাহ কইয়া কুনুদিন কইছলায় নি যে না, আজকে আমার শরীরটা ভালা আছে? হিটা তো তুমি জীবনেও কও না। বাপ রে বাপ, তুমি কুন হালত শুরু করলায়? তুমি নিজেও বাড়ির কাম করতে চাও না, কামলা বেটিও রাখতে দেও না, আমরা চলতাম কিলাতে? হি? আমরা নিজে কাম করিয়া চলতাম না কিতা? তুমি অখান বুঝাইতে চাইরায় না কিতা? হি? কি অভিনয় তুমি করো, কাম একটা তুমারে কইয়া আনলে। এরা কই গেলা? হি? যত সমস্যা তুমি সৃষ্টি করছো। হি? সমাধান আইয়া দিয়া যাও। বারইয়া ও ভাই। বারইয়া, ভালা লাগে না ডেলি ডেলি অশান্তি। কি এক অশান্তি? চিল্লাও কেনে? কিতা? সমস্যা কিতা? কিতা? চিল্লাইরাম কিতা, আমি সাধে না কিতা? আমি সাধে চিল্লাইরাম নি তুমার লগে? হি, অউ দেখো তুমার বইনর অবস্থা। চাইয়া দেখো কিতা অ্যাক্টিংটা তুমার বইনে ধরছইন নি। মাই গো মাই, একটা কাম দিলে তান শরীর ভালা নায়। তাইন যেবলা কাম করতা না, কামলা বেটিও তো তাইন রাখবার দেইন না। তে ইতা কাম বাছাইয়া করতা, সুমিয়া করতা নি? ইয়াল্লা, রাখো তে। এ, ফুলেছা, কিতা অইছে? হ্যাঁ? ভাইসাব, আমার শরীরটা তো আজকে তাপ উঠি গেছে। ওটা কইরাম ভাবিরে, কালকে কাপড়গুন ধুই। তাপ আসলো না কুনদিন তুমার শরীলো? হামেশা তো তুমার শরীলো তাপ, সর্দি, কাশি, ওটা ওটা কত বেমার। আচ্ছা, তাপ তো স্বাভাবিক উঠতে পারে। ইয়ো করো না কেনে, ওই যে নাপা একটা খাইলাও না কেনে। ওই, ওই, কুন্তা অইলে খালি ওষুধ দিলাইও। কুন্তা অইলে খালি ওষুধ দিলাই, মাসে মাসে যদি ওষুধ তুলো অত টেকা যায়, কিলা কিলা সংসার চলতো, হি? আমি কুন্তা বুঝিয়া পাই না। ওষুধ না খাইলে তো কমতো নায় তো। তখন আরো সে যাইবায়। আর পয়লাও তাপে ধরছে, ওষুধ না খাইলে তো হয়। এ কিতা করতে করিলাস না? আল্লাহর দুনিয়ার হকল বেমার কিমান তুমার বইনর শরীলো আল্লায় দিলাইছে। আস্তা দিন খালি বেমার, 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 মাই গো মাই, অত লোক কিলাখান মাততাইন মাততা পারইন। পারইন, জানে আঙ্গা। কিছু বুঝি না। খালি এটমেটি মেটমেটি বারোয়া বেমার কেনে তো শরীলো। হ্যাঁ? ভাবি, আমি কাপড় ধুই দিমু, দয়া করি মাতিও না তুমরা। ও মাই গো মাই, পয়লা কইলা কাম করতা না, কাপড় ধুইতা, এখন যেমনে বাইরে দেখিলিছো, জবানো সুর আইছে। বড় শিয়ানা গো তুমি। ধইয়া তো দিব কইছে, ধইয়া তো দিব। আর পয়লা না করলা কেনে? আমি মাতরাম কইছি তো, এরপরে কিতা লাগি মাতবার দেও না, মুখ থাকি খাড়িয়া নগি মাত। আর তোর সমস্যা কিতা গো বইন ফুলেছা, কও চাইন? তোর যদি মন মতো যদি ফটা ফুসে না গো, কাম কাজ ভালা লাগে না, তুই তো তোর পথ দেখ। পথ দেখ মানে ভাইসাব, আমি কই যাইতাম? ও হুনো চাইন মাতর নমুনা। কই যাইতায় না যাইতায়, হউ পথ তুমারে আমরা দেখাইয়া দিতাম নি? বাপ রে বাপ, খাইছলত পাল্টাইছো না। ও খাইছলতর কারণে জামাইর ঘর করতে পারছো না। জামাইর ঘর? আমার জামাইর ঘর তো তুমরাই আমারে করতে দিছো না। এখন আমারে কইলে আমি জামাইর ঘর করতাম পারছি না, আমার খাইছলতর কারণে না। হুনলায় নি মাত, আমরার কারণে বুলে জামাইর ঘর করতে পারছো না। এই, ও কিতা কইলে গো ফুলেছা? তোর খাইছলতর কারণে, তোর মুখবাজির কারণে তুই জামাইর ঘর করতে পারলে না। অখন বুঝলাম না, আমরারে দোষ করলে না তুই? ভুলি গেছো নি ভাইসাব? কিতা তুইও জামাই বউ মিলিয়া তো উঠিয়া পড়িয়া লাগছিলা, আমার সংসারটা কিলাখান নষ্ট করতা। সারাক্ষণ খালি আমারে কুবুদ্ধি দিছো। ভুলি গেছো নি তুমরা? ও সোনার মাই গো, আমারে খুঁটা দিরায় তুমরা। দেখছো নি? কানারে যে পথ দেখাইছো, বালাই যে করছিলা, বালাইর ফল পাইছো নি এবলা? ছি, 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 ও কথা আনতা তুই কিলা কইলে গো বইন, এ? এই, তোবা, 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 তোবা। তুই, এই, আমার কাছে এসে মাতছাইন। ও কথা আনতা তুই কিলা কইলি? অন্য কুনু ভাই অইলে লাত মারি তোর দিনে বিদায় করলো নে। আমি তো লাত মারি বিদায় করি দিছি না। বউয়ে বারবার বিচার দের, ও তো আতে গুটাই তোর ধরা খাইছত। আমার এই দিনটা তো আমি আমার নিজের দোষে দেখলাম। আচ্ছা ঠিক আছে, আমার টেকা পয়সা সব আমারে দিলাও, আমি যাইমুগি, তোমার তান কাছে আর থাকতাম না, তোমার তানরে সাতাইতামও না। টেকা? অখন তুই হুট করি টেকার মাত মাতলে অই যিবো নি? তুই ক চাইন, তোর ইনছা বিচার কুনানো? টেকাটা কিতা নিয়া আমি কিতা ইয়ো করছি নি? ও জমিনো ফালাই দিছি না কিতা? ব্যবসাত লাগাইছি টেকা। ব্যবসাত তো লাভ লস আছে। লস খাই দিছি কইলাম তো। এ তো কইছি গো, বইন ভরিয়া দিমু। সময় দে। কিতা তুমি ভরিয়া দিলাইতায়? অত সুজা না কিতা? অত জীবন যেন অনো খাইলা, রইলা, থাকলা, ঘুমাইলা, ইটার হিসাব কে করতো? মাই গো মাই, হিসাব দিলাইরায় তুমি বইনর। আচ্ছা ঠিক আছে, ও ভাইসাব, আমি অতদিন খাইছি, থাকছি, ফিনছি, আমার যা যা লাগছে, সবটা হিসাব করিয়া বাকিগুন আমারে দিলাও আমার টেকা। আমি যাইমুগি লইয়া। ইয়া মাবুদ, তুইও দেখা যায় তোর ভাবির কথাত একবারে মজ্জ অই গেলে। তোর আসলে বুদ্ধি খাটো কি আর কুনদিন অইতো বে? রাগ করি ভাবি এখান কই দিছে, বাবাই এখান কই দিছে বালা। অখন হিসাব তো কইরা, হিসাব করার গেলে তুমি আরো উল্টা দেওয়া লাগবো ভাইরে। বুঝছো নি? আবার এই কিতা নিমুগি নি তোমার থেকে আরো টেকা? আর নিতাম নায়। বুঝলাম আর ই পয়সা যাইতায় কই? নিবা নি কেনে তোমারে কেউ? আর ইয়ে করিও, ও ঔষধ ঔষধ তালে টেকা আইয়া কাম করিলা, বুঝছো নি? তা ভাই কিতা ফালাই দিমু নি? তুমি বুঝো না, একটু বুঝিয়া না, বুঝছি রে গো, তাইন যেবলা পারতা আমারে বুঝাইয়া কইতা। ই অ্যাক্টিং করার কুনু দরকার আছে? অখন তো দেখলাম চাচার কথাখান ঠিক। চাচা আমারে কইছিলা যে আমি একদিন পস্তাইমু। আমি কেনে চাচার কথাখান আগে হুনলাম না। হ্যালো, কিতা অবস্থা তোমার? ফোন দিলাম তোমারে, ফোন ধরো না। ও, আজকে আসলে মন টন তেমন একটা ভালা অইলো না, বুঝছো নি? আর একটু সময় পাইলাম, কই একটা কল দিয়া দেখি তোমারে কিতা কররায়। ও, কিতা অবস্থা তে তোমার? কিতা কইলে? তোমারও মন খারাপ নি আমার লাখান? তে একটা কাজ করো, ঘুরাইয়া আই চলো কুনু জাগা থাকি, দুইজনর মন ভালা অইবো আর কি, বুঝছি। ও তো যাইমুগি ঘুরানিত, আর কিতা করমু আর, ঘুরি ঘুরি আই, মন টন ভালা অইবো। অয়। আচ্ছা, বারও তুমি, সমস্যা নাই। যাইমুগি আজকে। যেবা দুই চোখ যায় ঘুরান যাইমু আজকে। ও ভাই, অয়। তুই ব্যস্ত নি? ব্যস্ত নি, দেখরায় নি তুমি কিতা কররায়? আচ্ছা, একটা মিনিট, রাখো চাই কল। কিতা? কইছিলাম, আফার শরীরটা বেশি ভালা নায়। থুড়া ঔষধ আনিয়া দিবি নি? শরীর ভালা নায়, আমি ঔষধ দিতাম? তুমি ডাক্তারর গেছে যাও না কেনে? আমারে কও কেনে? ডাক্তারর কান্দাত যে যাইতাম রে ভাই, আমার কাছে পয়সা আছে নি, কিলা যাইতাম ক? কিতা? পয়সা থাকতো না কেনে? ই সময় তো ভাইসাবরে দিলাইলা সব টেকা। বড় ভাইসাব একলা নিছইন নি? ই সময় তো তুইও নিছস টেকা। ও কুটা দিলাইলা নি 1,20,000 টেকা দিয়া? আর তানরে যে তুমি 8,50,000 টেকা দিলাইলা, ইটা কিতা অইবো? আচ্ছা, দিলাইমু কয়দিনর ভিতরে তোমার টেকা। আমি কইছি নি আমারে টেকা দিতে? আমি তো কইছি আমারে থুড়া ঔষধ আনিয়া দিতে। সারা বাড়ির কাম পড়িয়া রইছে, ভাবিয়ে চিল্লাইবা। আচ্ছা রোগো, অখন যাও, আমি একটু ব্যস্ত আছি। আর বাড়িয়া গেলে মনে অইলে আমি ঔষধ লইয়া আইমু নে। ও, হ্যালো। ও না, ই আমরার মনে করো আমরার বাসার কাজর যে মেয়ে থাকে না নি, কাজর মেয়ে আইছে। আইয়া মাঝে মাঝে দেখো চাই তোমার লগে আমার ডিস্টার্ব অইছে। কত বিয়াক্কল কেনে? বিচারো গেছি, বিচারো বইছি। মুরব্বিন্তর মুরব্বিন্তর মাত কথা চলে। ইলা বিচারি অকল যদি বইন দুই চাইরজনর মাঝে, ইলা সিনিয়র অকলর মাঝে বার্গেটিং অয়, অনেক কথা কাটাকাটি অয়। তুমি কেনে পিক আপ লইয়া চেয়ার তনে ফাল মারি উঠলায়? তে ভাই, ফাল মারি উঠতাম না নি? আমার সামনে উঠতে আমার ভাইরে কয়, কুদাইলায়, তার গলার রগ ছিড়িলিতাম না টান মারি আনিয়া। ইয়াল্লা, ইয়াল্লা, গলার রগ ছিড়া যাইস না বে। আমারে তো কুদাইছে না বে, ইটা একটা কথার লগর ব্যাখ্যা বে, কথার লগর ব্যাখ্যা দিতে গিয়া এক বিচারি আরক বিচারিরে হুমকি মারো। থ্রেট দেইন, একজনে আরকজনরে বড় কঠিন কথা কয়। ইতা বিচারো গেলে অনেক জিনিস কই। এখন তুই যে ইটা যেন গিয়া পিক আপ লইলি রে, তারা মনে মনে কিতা কইবো? তারা মনে মনে কইবো, মনে কয় আমি ভাড়াটিয়া গুন্ডা লগে লইয়া যাই না কিতা বিচার আচার। আমার মনে কয় জানর লাগি ডর। আমি যে 28 গিয়া বিচারো যে বই, বড় বউডো বইয়া যে বিচার করি, হৌতা তো আমি একলা গিয়া বইছি। ইদানিং তো তোরে লইয়া গিয়া দেখলাম আমি মহা মুশকিলর মাঝে আমি পড়া, এক বিপদ আইন যাই রে তুই আমার লাগি। বিপদ অইতো কেনে ভাইসাব, আমারে তো দেইনউ আপনার টেকা আপনার লগে থাকার লাগি। আল্লাহ মাবুদ, লগে তো রাখছি বে, ঠিক আছে বে। হায় রে হায়, লগে রাখছি তোরে, আমার সব সময় শরীর খারাপ করিলাই, অসুস্থতায় ভুগি আমি। আখতা যদি মাথা উতা গুটাইয়া পড়ি তুই আমার লগে, তুই আমারে বাড়ি কান্দাত লইয়া আইতে। এর লাগি তুই বিচারো গিয়া মাইনষর বায় পিক আপ লইলিতে। তুমি বিচার আচারো বইলে আর কেউর লগে রাগ গুসা করিও না। কিয় ভাইসাব, বুঝছি অখন। ইখান তো আগে আপনে আমারে কইছইন না। আগে কইছি না। কিয়? ও, ইখান আমারও ভুল অই গেছে, আগে তুমারে কইছি না, আগে তুমারে কইতাম আছলাম। ইলা তুমি কেউ তাইলে রাগ গুসা করবে না। মানুষ কত কত তালে মানুষ আছে রে ভাই এলা। ও ভাইসাব। ও যে দেখরানি এক বেটি। ই বেটি মনে অয় তেরা মিয়ার বাড়ির কামলা বেটি। কেনে? তুই ইতা দি কিতা করতে? না, যে অত্যাচার করে মনে অয়, সারা দিনে রাইতে কাম করায়। বুঝছো নি? তাই এলদায় কইরাম। দিনে রাইতে কাম করায়, নায় নি? জি অয়। ঠিক আছে। তাইন কিতা করতা? মানুষর খায় লাংলে মাটি, আর তান খাইছে আখলে মাটি। মানে কিতা ভাইসাব? বুঝলাম না। মানে কিতা দি তুই কিতা করতে রে বা সোনা কছাই, তুই অতটা বুঝিয়া করতেটা কিতা? তুই তো অতটা জানার আমি দরকার মনে করি না। ই ফুরি তেরা মিয়ার বাড়ির কামলা ফুরি নায়। তেরা মিয়ার বইন, আপন মার পেটর বইন। ও কিতা কইন বইন? আপন বইন ওলা কাম করায় নি? হায় রে হায়, ইলা কাম তো তারা করার না। ইলা কাম তো তাই তাইর খাইছলতে। তাইর খাইছলতে ইলা কাম করে। তুই রে বা অতটা রে বা খাসিম জানিয়া লাভ নাই রে বা। তুই অতটা জানিয়া করতেটা কিতা কছাই? তোর জানার দরকার কিতা? আরে ও ভাইসাব, মহিলারে দেখিয়া আনি খুব একটা কষ্ট লাগে। বাইঙ্গা কইন না কেনে, কিতা সমস্যা অইছিল? কিতা সমস্যা অইছিল? কিতা কইতাম রে বা তোরে, তুই কিতাও যে বুঝবে। কিছু কিছু মানুষ আছে, পরার বুদ্ধিয়ে নানি ফকির অয়। আর কিছু কিছু মানুষ আছে, নিজর মানুষে বুদ্ধি দেয় নানি, আর নিজর মানুষরে বিপদি করে। আর অউ মানুষটার অইছে নানি অউ দশা। তোরে যদি সারমর্ম না ভাঙ্গিয়া কই আমি, তুই বুঝতে নায়। তে হুন ফুরির সম্পূর্ণ ইতিহাস। এরে ও ভাই, হুনো, পাগলামি করিও না, বুঝার একটু চেষ্টা করো। কিতা বুঝার চেষ্টা করতাম, হ্যাঁ? আর কিতা বুঝার চেষ্টা করতাম? বুঝতে বুঝতেও তো অতটা দিন। আমি কয় দিন কইছি, কতদিন অইছে? এই লগে কতটা দিন আমি এক কথা কইছি যে তুমার বাইচ্চাইন্তরে এনে এতিমখানাত দিও, এতিমখানাত দিও, দিয়াইছো এতিমখানাত? তুমার ইচ্ছা কিতা তুমার বাইচ্চাইন্তর গুলামি আমি করতাম, সারা জীবন তারার চাকরানি অই থাকতাম না? বাপ রে বাপ। আমার বাইচ্চাইন্তর গুলামি করতায়, আমি তো তুমারে কিতা লাগি আনছি? কিতা লাগি? আমার বাইচ্চাগুন্তরে এতিমখানাত দেওয়া লাগি নি? তাইলে? হ্যাঁ? আমার বাইচ্চাগুন্তরে দেখশুন করা লাগি তুমারে আমি বিয়া করি আনছি। ওই, ওই, আর আমি বুড়া তুত্তুরা বেটারে বিয়া করছি, আমি তুমার বাইচ্চাইন দেখতাম করি, বান্দিগিরি করতাম সারা জীবন না? আমার পক্ষে সম্ভব না ভাই। তুমার বাইচ্চাইন নিয়া তুমি এতিমখানাত দিয়াইবায় কি না আমারে কও না, আমি যাইমু। ও কিতা মাতো তুমি? আমি তো বিয়ার আগে তুমারে কইয়াউ আনছি, আমার বাইচ্চাগুন্তরে দেখাশুনা করা লাগি। অখন তুমি কিতা মাতো ইতা? তুমার ইতা পাগলামি মাত তো আমার ভালা লাগে না। আগের দিন গেছে গি, এখন নতুন মাত মাতো। কেনে? আমার জীবন নানি, আমার জীবন যে পড়িয়া রইছে, হি জীবনর চিন্তা কে করতো? আরে বাপরে বাপরে, তানর লেন্টা ফেন্টা সেন্টা ফালতে ফালতে আমি বুড়া অই যাই। আমার মনে আর ভয় ভবিষ্যৎ নাই। ইয়া আল্লাহ, তুমার ভবিষ্যৎ থাকতো না কেনে? আমার তো যা আছে সব তো তুমার। কেনে, তুমার সকলতা কিতা আমার নামে লেখি দিলাইছো নি? ও হুনো, কাবিনো তো তুমারে 10 লাখ টেকা দিলাম, দিলাম না নি কও চাই? দিলাও 10 লাখ টেকা, 10 লাখ টেকা আমার আতো দিছো নি? দিছো না তো আমার আতো, দিছো নি? তে আমার 10 লাখ আমারে দিলাও, আমি যাইগি। তুমি তুমার বাইচ্চাইন লইয়া সারা জীবন কাটাও, বউ লাগতো নায় তুমার। আচ্ছা, ও ফুলেছা, ও কথা কইয়া তুমি আইছলায় নি আমার ঘরো? তুমারে 10 লাখ দিলাইতাম আর তুমি যাইতায় গি? তে আমি কিতা করতাম, হ্যাঁ? কিতা অখন করার আছে? আমার যদি শান্তি না থাকে, আমি কিন্তু থাকার দরকার নাই। আর তুমার যদি চাইদা যায়, আমার 10 লাখ টেকা তো তুমার দিতেই অইবো। এই, ই কিতা কও তুমি? আমি তুমার মাত বুঝলাম না। তুমারে কিতা আমি বিয়া করিয়া আনছি, তুমি আমারে ছাড়িয়া যাইবার লাগি? হ্যাঁ? ছাইড়া যাইবার লাগি তো বিয়া করছো না, ঠিক আছে, ধইরা রাখবার লাগি তো বিয়া করছো। ওই, ওই। তে আমার কথা রাখছো নি, হ্যাঁ? আমার কুনু কথা তো তুমি রাখছো না। আমি তুমার কুন কথা রাখলাম না? ও কিতা মাতো তুমি? তুমার কুন কথা রাখতাম আর অখানতা কও চাই? তুমি আমার কথা রাখবায়? কও হুনি। রাখবায় তো? তে আমি যাইতাম না ছাড়িয়া। কথাটা কও তো কিতা? আমার এক দফায় এক দাবি। একটা কথা আমি বারবারই কইতে আমি তুমারে কইছি তো। কিতা? তুমার বাইচ্চাইন্তরে এতিমখানাত দিয়াইবায়, আমি অনো থাকমু। আমার আর কুনু দাবি নাই। আমার বাইচ্চাইন্তরে এতিমখানাত দিবার লাগি তুমারে ইনো বিয়া করি আনছি নি? আমার পক্ষে ইগু সম্ভব নায়, পারতাম নায়। তুমার পক্ষে ইগু সম্ভব না অইলে তুমি আমারে 10 লাখ টেকা দেও, আমি আমার বাড়িত যাইগি। ইটা তো সম্ভব, ইটা শেষ করি দিলাও। আমার টেকা আমারে দেও, নিমুগি। আমার কাবিনর টেকা আমারে দিলাও। ও, বুঝছি, বুঝছি। তুমার মাথাটা নষ্ট করছে তুমার ভাইয়ে আর তুমার ভাইর বউয়ে। এরে খবরদার, ইখানো আমার ভাই আর ভাইর বউরে টাইন্না আনবায় না। তে টাইন্না আনমু না তে। তুমার ভাই আর ভাইর বউয়ে তো তুমার সাল্লা দিয়া তুমারে নষ্ট করছে। অখন তুমি কইলে আমারে ছাড়িয়া যাইতায়। আমি অত জাতর মাত হুনাত নায়, বুঝছো নি? অত জাতর মাত আমারে হুনাইও না। আমার এক কথা, যদি তুমার বাইচ্চাইনরে এতিমখানাত দেও, তো আমি থাকমু, আর নাইলে আমি অখনো যাইমুগি আমার বাপর বাড়ি। বহুত সহ্য করছি, বহুততা মানছি আমি। আর মানামানি সম্ভব না, আমি অউ যাইরাম গি, মন রাইখো, অউ যাইরাম কিন্তু আর আইতাম না। ও কিতা কও? এরে, ও ফুলেছা। হ্যাঁ? ইয়া, কিন্তু আমি খুব একটা বিপদর মাঝে পড়ছি রে বা, সুনাফল বিয়া করি আনিয়া ফুলেছারে। আমি আনলাম আমার ভালার লাগি, আমার বাইচ্চা কাচ্চাগুনতারে ধরিয়া রাখার লাগি, আমার বাইচ্চা কাচ্চাগুনতারে দেখার লাগি। ও তো আমার মাথার পুরা টেনশন হারাইয়া দিলাইলা। অখন আমি কিতা করতাম বাবা, আল্লাহ, কও চাই। কিতা কইলা আফা? আমরা যেলা আপনারে হিকাইয়া দিছি, আপনে ওলা তানরে কইছইন। তাইন আপনার কুনু কথাবার্তা হুনরা না। অত বড় সাহস নি বেটার? বুড়া বেটার তো কপাল বালা গো, তুমার লাখান বউ তাইন যেন পাইছইন, এর মাঝে আবার কথা হুনরা না, নায় নি? ওই, ও, তুমি তো কথা হুনবায় না, তুমি কেনে কথা হুনতায়? বুড়া বেটায় জোয়ান বেটি পাইছে, তো সবসময় বজো বজো করতো আছলো, বজো বজো না করিয়া উল্টা আরো উল্টামি কররা নি, তো তুমিও উল্টামি করবায়, তুমিও কুনু কথাবার্তা হুনবায় না, শেষ, সমান সমান। না, না, তুমি কুনু টেনশন করিও না। কিতা যে মাতো তুমি, তুমি বেটার লগে হামেশা তর্ক করবায়, বেটা তুমারে বজে বজে করতে বাধ্য, কেনে করতো না? তার তাই কিতা কইতে চায়, হুনো। ও ঠিক আছে আফা, ও তুমি একবারে ঠিক কথা কইছো, তুমার এক দফা এক দাবি, হয় তাইন তানর বাইচ্চা কাইচ্চারে এতিমখানাত দেউক্কা, আর না তাইন তুমারে তানর ঘরো রাখউক্কা, যেছাক দিক তাইন লউক্কা, নায় নি? কিতা করতায় মানে? আচ্ছা, বুঝছি, বুঝছি, তুমি হুনো, আমার কথা বুঝো। তুমি অখন ফোনটা রাখো, তুমার ভাই আমার কান্দাত আছইন, তার লগে আমি একটা বুদ্ধি পরামর্শ করিলাই, করিয়া তুমারে বুঝিয়া আমি জানাইয়ার, বুঝছো নি? ফোন রাখতায় কিতা? কও তাই রাখতো, ইখানো থাকতো কিতা? এই জন্য আমার বইনরে রাখতো পারে না। তে তাই টেকা দিলো, তার কাবিনর টেকা দিলো। ওই। আর লাত মারি আইতো ইতা সংসার। ওই, এটা হুনরায় নি আফা? পরে বুঝবো না কিতা। আফা, ও, তুমার ভাইয়ে কইরা কিতা হুনো না। তুমি কুনু দাঁড় দাঁড়িও না। তুমার ভাই কিতা মরি গেছইন না কিতা? আল্লার দুনিয়াত তুমার আর কেউ থাকউক না থাকউক, তুমার ভাই একজন আছইন। তুমার ভাই উঠিয়া কইছইন, যুদি তুমার তাইন বেশি জ্বালা যন্ত্রণা করইন, তুমি তানরে লাত মারি ফালাইয়া থুই আইতায়। তুমার কাবিনর 10 লাখ টেকা লইয়া আইও। খালি আতে তারে ছাড়িয়া আইও না। কিলা দিত নায় তো, টেকা কিলা লওয়া লাগে, আমি আমার সিস্টেমে লইব। ও, তুমি আমরার বাড়িত আও, আমরার বাড়িত আও তুমি। ডরাইও না, তুমার ভাই আছইন, আমি আছি, আমরা মরছি না কিতা এখনো? আচ্ছা আফা, আচ্ছা। এই, জাকারিয়া যুদি দেখতো পারে না, আমি কিতা মরি গেছি নি? আমি যুদি মরি যাই গো বইন, তে মাফ করি দিস আমারে। বুঝছো? ভাইয়ে যুদি লবণ দি ডাইল দি খাই, তুইও খাইবে। ও। আয়, ফালাই আয় ইতা। ধরো। আচ্ছা আফা, আচ্ছা, তে রাখিলাই। ওকে, ওকে, আল্লাহ হাফিজ। তুমি যে আফারে উঠিয়া কইলায় আমরার অনো আইতা, অত সুজা না কিতা আওয়া, হি? তুমার বইনর জামাই যে ফিসলা, অততা অওয়ার পরও তাইন তানর বউর লগ ছাড়রা না, আর অখন অত সহজে ছাড়ি দিবা নি? আল্লাহ, ছাড়ে না তে আমার বইনর দাবি মানুক। আর কিলা ছাড়া লাগে, পরে ছলে বলে কলে কৌশলে অ্যাপ্লাই করমু যখন বুদ্ধি, এমনে ছাড়বা নে। দাদাও ডাকবা। বুঝছি তো। আরে রে, তুমি যে হকল সিদ্ধান্ত দিয়া তুমি তানরে আনাইলিরা বাড়িত, তুমার ভাই তো আরোজন আছইন, এটা জিকাইতায় না নি তুমি? হে কিতা মাতব্বর অই গেছে নি? না, আমার কুনু মাতর বিপক্ষে মাতছে কুনুদিন? তুমিও যেন আসমান থাকি পড়ছো, এই গড়াইয়া আমার বুঝা যায় আত্মা। দাঁড়া দিশা কিচ্ছু পাইলাম না। ইয়াল্লা, অইছে তে। ফট করি গুছর যায়। আমি বালা জিনিস জিকাইছি, তুমি আগে কইছি জিকাইলে জিকাইতে, আনাইলে বাদ দেও। বালা সুন্দর তাহলে কিতা করতাম ইতা? আমি তো সিদ্ধান্ত নিমু, তো বালা লাগবো সিদ্ধান্ত নিমু। আর এখানো কিতা আমার একলা লাভ অইলে আমার একলা অইবো নি? তারও তো অইবো। মশা এটা এর মাঝে। তুমারে মশাও খাইবো। হ্যাঁ? না, কোনটা না? মশা এবার খাইতো না, তুমি খাওয়ার কাম করিয়া রাখছো ওখানে তুমি। তুমি একটু আগে একটু কয়েল জ্বালাইলে কি তুই লোনে? হ্যাঁ? ওই যে আমার বইন গুতা আইবো, মশার কামড় খাইতো না ইয়া। ইয়াল্লা, অত তো আমি দিন দুপুরে কয়েল জ্বালাই রাখি, তুমি কও চাইন। কিতা থাকি কিতা মাত? মশা দিন আর রাইত বুঝেন নি। ইখান তো তুমি নিজে তো সেভ অইতায়। আচ্ছা, সেভ অইবো না, নেক্সট টাইম থাকি জ্বালাই রাখমু, খুশি নি? আসলে না মানুষ উইলো শরম দিতে। ওই তাই আইবো, কিতা খাই আইবো না, মনে করো। আইবা, কও চাইন, গুছা করি আইবা। তো গুছা করি আইবা, তো ওই বুঝতা লইবো নি। তুমি কিছু রান্দা বাড়া করো, আলাদা বাড়া যাইয়া। আচ্ছা, যাইগা। একবার খামো লগে তুমার কুনু জনে মাতো বেশি। কিতা মাতলো, কিতা না পুরা আমাদের বুঝলাম না। খালি আইতো, আইতো কইলাম। এটা সিস্টেম তো আনতে অইবো। বাদে দুই দিন দুষ পড়ে আমরা, তো টেকাও পাইমু কিলা? এগুলো তো বুঝতে হয়। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কিতা বেটি ফুলেছা? তুই একলা? দামান বেটা কই? কই বেটি, বেটা কই? আর কইন না জানো চাচা, ই বুড়া বেটার সংসার আমি আর করতাম না। কিতা কিতা কস? ইতা মাত অখন মাতলে চলবো নি গো মাই? দিন গইয়া হাইঞ্জাবালা যদি তুমি ইতা মাত মাতো তে অইবো নি? ওই সময় তোর ভাইয়াইন্তে যে সময় বিয়া গায়, আমি বাধা দিছলাম। আমি কইছলাম, বুড়া বেটা, বউ নাই বেচারার, বেচারা বুড়া দূর অই গেছে, ই বেচারার গেছে বিয়াটা দিও না। তুমরা আমার কথা হুনলা না, তোর ভাইয়াইন্তে আমারে উল্টাইয়া, আমার কথা অমান্য করিয়া বিয়া গাইলা। তে এখন কেনে গো মাই কও, ই বুড়া বেটার ঘর করতায় নায়, বুড়া বেটার ঘর তো নাই, আইবায়, ছাড়ি দিবায়, ইতা মাত মাত। কিলা করতাম চাচা, কউক্কা চাই। আমি কিতা বান্দি বেটি নি? সারা জীবন তান সেবা করতাম, তান বাচ্চা কাচ্চারও সেবা করতাম। ও এক মাত মাতলে নি বেটি? বিয়া শাদি অইলে কিতা মানুষে জামাইর সেবা, বাচ্চা কাচ্চার সেবা করে না নি? আর বাইচ্চা কাইচ্চার সেবা আর জামাইর সেবা করিলে তুমি কিতা বান্দি বেটি অই গেলায় নি গো মাই? না চাচা, ই বুড়া বেটার ঘরো আমি আর করতাম নায়। আমি তানরে কইয়া আইছি, আমারে তালাক দিলাইতা। আর আমি একবারে আইছি। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ইতা মাত তো মুখো লইস না রে পুত। ইতা মাত, মাতাও ঠিক নায়। ও যে তালাক বিষয়টা, তালাক শব্দটা মুখে কওয়া যায় খুব সহজে, কিন্তু একবার তালাক লইয়া দেখো রে মাই, তুমার মান, সম্মান, ইজ্জত, তুমি ফুলেছার ডিমান্ড, অহংকার কুনানো থাকে, এক পয়সারও দাম থাকতো নায় তুমার। একবার তালাক অইয়া দেখো, অইন্য কান্তরে যুদি বর পক্ষ আয় তুমারে দেখা, কইবো কিতা, এক বিয়ার কইন্যা তালাক অইয়া আইছে। বুঝছো নি? বাপর বাড়ি যেমন সুখ পাইতায় নায়, কুনাখানো অইলা সুখ পাইতায় নায় রে পুত। বুঝছো নি? এমনে মনো করা সহজ। বিয়া শাদি অইছে, জামাইর ঘরো আছো, জামাইর ঘর নানি। বাপর বাড়ির একটা কথা আছে নানি বেটি, জামাই বাড়ির চেইছো বালা রে পুত। বাপর বাড়ির বিছনা তনে জামাই বাড়ির চেইছো বালা রে। আজা দুঃখ কষ্ট নাই, কষ্ট মষ্ট করিয়াও জামাইর সংসার করার চেষ্টা করো। তালাক শব্দটা মুখো লইও না রে, বুঝছো? হেষে পস্তাইবে, এখনো তো বুঝ যায় না, রক্ত পাতলা, বুঝছো নি? তালে তালে কইলিরায় তালাক দিলাইতো কইয়াই দিছো। ইতা মাতিও না, মাতিও না, ইতা মাত মাতিও না। যেবায় আইছো অবায় যাওয়ার চেষ্টা করো। জি না চাচা, ই সংসার থাকি আমি আইছি, আর কুনুদিনও যাইতাম নায়। ও বেটি, মাথা গরম করিস না রে ফুত। ছাড়া বেটির সুখ নাই। এখন হয়তো চাচার কথা বুঝে না, কুনু এক সময় পস্তাইবে রে ফুত, আর চাচার কথা মনো করবে। পস্তাইতাম কেনে চাচা? আপনে কিতা মনো কররা নি বুড়া বেটার ঘর ছাড়িয়া আইলে আমার আর বিয়া শাদি অইতো না? ইয়াল্লা, ইখান কইরাম না রে ফুত রে, ইখান কইরাম না। বিয়া শাদি অইতো নায় খালি ইখান আমি কইরাম না রে। মানুষে টেকার জোরে, টেকার ক্ষমতায় বউততা করতো পারে, কিন্তু তুমি রে ফুত অইলায় গি ভাতিজি, তুমারে তো সকলতা আমি ভাঙ্গিয়া কইতাম পাররাম না। জামাইর ঘর ছাড়িয়া আইলে ইতা নানান অসুবিধায় দেখা দেয় রে ফুত, নানান ধরনর বাধা আপত্তি, সুবিধা অসুবিধা তুমার আগেদি পড়বো, বুঝছো নি? ইতা তুমারে কইয়া আমি বুঝাইতাম পারতাম নায় রে। বুঝাইন লাগতো না চাচা, বিয়া শাদি না অইলে না অউক, আমার ভাই আছইন, ভাই দুজনে দেখবা আমারে, সারা জীবন তারা আমারে রাখবা। ও আচ্ছা, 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 বুঝছি, বুঝছি। ভাইয়াইন্তে সারা জীবন দেখবা তুমারে, না নি? জি ভাই। আচ্ছা, আচ্ছা, ঠিক আছে রে মাই, তুমি যুদি সিদ্ধান্ত লইলাও তে তো আর ঠিক আছে রে। তবে চাচায় আরবার কথা খান কইরা, বুঝছো? ছাড়া বেটির সুখ নাই। যে কুনু সিদ্ধান্ত লইলে বুঝিয়া উনিয়া লইতায় রে ফুত সিদ্ধান্তটা, বুঝছো নি? বুঝিয়া লইছি চাচা। আচ্ছা, আচ্ছা রে, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বুঝবায়, এক সময় বুঝবায় রে ফুত, কিতা সিদ্ধান্ত নিছো। ও কিতা কইলা ভাইসাব? সামান্য একটা বিষয় লইয়া লাগছে, তুমি আফারে কিতার লাগি কইলা আওয়ার লাগি? কিতা মাতছস? আমার থাকি তোর বুঝ বেশি অই গেছে নি? কিতার লাগি কইছি? ইখান তো আমি অনেক জিনিস চিন্তা করিও কইছি। কি বুঝদার আইছো, দেখো মাতো না, মাতো না। ফাহমানের মা। তুমি হকলতা কেনে মাতো, আমি কুন্তা বুঝিয়া পাই না। আর ও যে তুমি মাতটা মাতলে, এগু কুনু বালা মাত মাতছো তুমি? বুড়া বেটা আমার বইনর লগে ফাহমানি করতো নি? হি, ওই। হি? আর তো কইয়া এমন তামনি করো। তোমার বইনর যদি দোষও থাকতো, তুমি নিয়মে তোমার বইনর সাপোর্টে মাততা, তুমি বুড়া বেটার সাপোর্টে কেনে মাতো? ই বুড়া বেটা কুনু বালা মানষর জাতও না। হে যদি বালা মানষর জাত অইতো, হে তো আমার ননদরে সুখে শান্তিতে রাখলো নে। তার কপাল বালা, সাত কপাল, হে জোয়ান বেটি পাইছে, বুড়া বেটা অইয়া। ভাবি, খালি যে বুড়া বেটা, বুড়া বেটা কররায়। বিষয় তো তুমিও অগিয়ে দিছলা, কইছলা সুখী অইবো না দিলে। তো বালা লাগে তো দিছলাম। আমি তো চাইছলাম আমার ননদ সুখে শান্তিতে থাকুক, আমি তো অখান চাইছলাম। এখন সুখ নাই, আমি আনি দিমু, আনি দিমু শেষ। সুখ নাই তাহলে তো আনলাম না রে ভাই। ও। কিতা খবর নাই তুই? বও। বও। অনে বও। এই, ও, কাপড় পরে আনলি না? তুমি আবার কাপড় চোপড় মাত জিকাও কিতার লাগি? তান কিতা ছাড়াছাড়ি অই গেছে না কিতা? ছাড়াছাড়ি অইলে তো আমরা এমনেও যেটা দিছি সকলতা আমরা লইয়া পারবো, ইতা রাখি দিব না কিতা তান গেছে? না, এটা ঠিক কথা, ঠিক আছে। এই সময় সবতা আনবে। একটা সুই পর্যন্ত রাখবে না। বিয়া তো বড় করো। তাইন আমার সুখ দুঃখ বুঝইন না। তাইন তানর চিন্তা করইন আর বাচ্চাইন্তর চিন্তা করইন। হ্যাঁ। আমি ওটা লেগে ফালাইতে। বালা করছো। বালা করছো তো। ও। ঠিক আছে। বুড়া বেটারও তো পাওয়ার অইতে পারে। লই যা, বাদ দিয়ে দে। ওই গো বইন, আও, আগে খাওয়া দাওয়া করো, বাদে হকলতা পাইবো না। আও। আচ্ছা ভাবি, বও, খাওয়া দাওয়া করাইবো। ও ভাইসাব, ভাবি, ইলা তো সামান্য একটা বিষয় লইয়া রাগ করি আইলাম, তা ঠিক অইছে নি? 100 বার ঠিক অইছে। কিতা মাতে, আমার বইনে এখনো চিন্তা করে কিতা বা, আমি কিছু বুঝি না। তুই অইলে গি আলিয়াতি বুড়ি, বুড়া বেটা, তাও চাইর পাঁচ পুরুতার বাপে বিয়া করছে তোরে। তোরে কিলা রাখতো আছিল, সুন্দর করে রাখতো আছিল। তোরে জ্বালা যন্ত্রণা করে, ইগুর ঘরো কেনে দিতাম? হ্যাঁ? সুযোগ একবার দিছি, আর দেওয়া যেত না, কোনো মাত নাই। ওই, আফা, তুমি ইতা লইয়া কুনু চিন্তাও করিও না। যেতা করার তুমার ভাইয়াইন্তে করবা নে, তুমার ভাইয়াইন তো অখনো দুনিয়াত বাঁচিয়া আছইন। তারা থাকতে তুমি কেনে অত টেনশন করতায়, কও চাইন আমারে? এই, আজকের দিন মনটা কুনু মতে যাউক। কালকে ছোট মিয়া চাচারে লইয়া সবতা ডিসমিস করি দিমু কালকে। কালকে শেষ অই যাইবো। কারে লইয়া? ছোট মিয়া। ছোট মিয়া চাচা আর আমার বউ বিভিন্ন কথা কইয়া বুঝাইলাম, কেনে আইলাম, ইটা ঠিক করছি না, এই সেই। অন তুমারে ছোট মিয়া মুরব্বিয়ানা মাত মাতরা। তানরে খালি শোর লগে রাখমু, ভাইয়ে সব কাম করবো। ডিসমিস ভাইয়ে করবো। আও, আও, ভাত খাই দিবা। আচ্ছা ভাবি, ভাত তো খাইমু। কইরাম, ইলাখান সংসার ফালাইয়া থুইয়া আইয়া, তানরে তালাক দিয়া, আমার সারা জীবন যাইবো কিলা? হায় রে, কিতা যে কইতাম তুমারে আমরা, বুঝছো নি? অত সময় আমরা কারে কিতা বুঝাইছি? তুমি নিজরে তো ছোট মনো করো কেনে? আমি বুঝি না। তুমি আয়নার সামনে উবাইয়া গিয়া তুমার চেহারা খান্তা দেখছো নি? কত মায়া লাগে, মাই গো মাই। এখনো তুমার যে বয়স, আমরা বিদেশি জামাইর গেছে তুমারে বিয়া দিতাম পারমু। ইতা লইয়া তুমি কুনু টেনশনও করিও না। ইয়াল্লা বলেছা, তুই কিতা চিন্তা করস বে? ভাইরে খুব খাসা মনো করস যদি তুই, হ্যাঁ? আমি তো জানি কেনে সংসার অইতো নায়। আমি এর আগ থাকি রেডি করি রাখি দিছি তো। ইলা যে তুই ভাইর ঘরো যে একদিন আইবে, ইটা ভাইয়ে জানি তো। অলরেডি দুই তিনগু দামান অলা খাড়া, বিদেশি, মাত্তারা লোক। আর অখানো ডিসমিস করতাম, আর এরারে ওয়েলকাম জানাইতাম, এরা আইতো। বুঝছো তুই? ও তো কালকে ছোট মিয়া আনিয়া, কালকে ডিসমিস করি দিব তো। তুমি তো লইয়া যাও না। ওই, ওই, ঠিক আছে। আর ওই গো, ভাত খাইতে খাইতে। চিন্তা করিস না। তুমি কুনু চিন্তা করো না। গুল্লি মার তার কপালো। কপালো গুল্লি মার। ভাই সাহেব, বুঝছো নি? আপনার দেওয়ার কাজ, এটা বালা মনে করলেন, এটা করুক্কা। না, করো তো। না, তুমার লাগি আটকে গেছি আমি। হ্যাঁ, ও তো কিছু মাতরা। কিছু মাতরা না, দায়িত্ব তোমার। আসসালামু আলাইকুম, চাচাজি। ওয়ালাইকুম আসসালাম। কিতা অবে দামান বেটা? শরীর বালা আছে নি বাবা? বালা আর থাকতাম কিলা রে বাবা, বুঝছো নি? আমি বড় এক বিপদো পড়িয়া আপনার গেছে আইছি। আগে আপনে আমারে কউক্কা, আমার কথা খান তো আপনে রাখবা নি? ইয়া মাবুদ, অউ একটা কথা কইলায় নি রে বাবা। তুমি আমার ফুয়ন নি বেটা, না সারাইবা? বুঝছি, জি অয়। আমার ভাতিজির জামাই, তুমি আমার দামান। আর আমার গেছে তুমি একটা কথা কইবায়, আমি কথা রাখমু নি। এমন এক হাক চাল্লায় রে বাবা, কও চাইন। রে হায়, কিতা অসুবিধা কিতা? আগে কও, চাচাজিরে কও, বুঝি তো বিষয়টা কিতা? আপনার ভাতিজি তো আবার আমার লগে বেজাল কইরা তাইন আইছইন। ও আচ্ছা, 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 বুঝছি। ও বিষয়। না, আমার লগে দেখা অইছে, আমি রাস্তাত পাইছি। তে আমারে কইলো, ও সংসার করতো নায়, আরো কিতা সমস্যা। বেজাল উজাল করি আইছে, ইখান তো কইলো না। বেজাল করি আইছে নি? জি অয়, চাচাজি। বেজাল করি আইছে। আমি একটা বিষয় বুঝি না রে বাবা। জি। আরো তো মানুষে ঘর সংসার করে, আরো তো মানুষে বিয়া শাদি করছে। জি। বউ বিনি লইয়া, ফ্যামিলি, আত্মীয় স্বজন লইয়া কত সুন্দর ডিং ডিং কইরা সংসার চালায়। তুমাতারও সংসারো কেনে দুই দিন বাদে বাদে বেজাল লাগি যায়, দুই দিন বাদে বাদে মাইর লাগি যায়, কেনে? বিষয়টা কিতা? ও চাচাজি, বিষয় একবারে কুন্তা উনার কুন্তা। বিষয় অইলো গিয়া, আমি বিয়া তো করি আনলাম, আমার আগর বউ মরি গেছে। আমার ঘরর কাম কাজ করা লাগে, আমার আগর বউর বাচ্চা কাচ্চা গুন্তরে দেখা লাগে। অয়। অখন তুমার ভাতিজির কথা অইলো রে বাবা, বুঝছো নি, এক দফা এক দাবি, আমার যে আগর বউর বাচ্চা কাচ্চা, ইগুন্তরে এতিমখানাত দিলাইতাম, আর তাইন ঘরর কুনু কাম কাজ করতা পারতা নায়। অউ বেজাল, আর কুন্তা নায় রে বাবা। অখন আপনে কউক্কা চাইন, আমি কিতা করতাম? তে আমি কিতা লাগি বিয়া করলাম, চাচাজি? আচ্ছা, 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 আচ্ছা। অউ ঘটনা নি। তাই অখান কয় নি তুমারে যেনে বাচ্চা কাচ্চা এতিমখানাত দিলাইতায়, আর তাই ঘরর কুনু কাম কাজ করতো নায়? জি অয় চাচাজি। অউ কউক্কা চাইন, অউ যে একটা দাবি তাইন করলা, ইটা কিতা যুক্তিসঙ্গত কুনু দাবি নি? আর আমি ইটা মানতাম পারমু নি চাচাজি, আপনে কউক্কা। না, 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 না। ইটা তো অযৌক্তিক কথাবার্তা। ইগু তুমি মাইনা নিবায় কিলা? ওই তো অখান লইয়াউ চাচাজি আমার লগে তুমার পুরা বেজাল। ডেইলি, আর কুনু বেজাল নাই। অখন তানর কথা অইলো গিয়া একটা, যে আমার বাচ্চা কাচ্চা এতিমখানাত দিতাম, নাইলে আমি তানরে ছাড়ি দিতাম। অখন আপনে কউক্কা চাইন চাচাজি, আমি করতামটা কিতা? আমি কিলা তানরে বুঝাইতাম? সর্বনাশ। এমন এক বিষয়, এমন এক বিষয় দেখো চাইন, এমন এক বিয়াদ্দব, এমন এক মানে উল্টা পাল্টা এমন এক কথাবার্তা গিয়া দাবি করছে। জি অয় চাচাজি। অউ আমি যে অফারও কইয়া চাচাজি, আমি অফারও কইয়া অখন আপনার গেছে বুঝছি, বুঝছি বাবাজি, আমি বুঝছি। যে বাচ্চা কাচ্চার সুখর লাগি তাইরে বিয়া করিয়া নিছো। জি অয়। অউ বাচ্চা কাচ্চারে যুদি কয় এতিমখানাত দিলাইতা, তে আর তুমার বিয়া করার তো দরকার নাই। কুনু দরকার নাই চাচাজি, আপনে কউক্কা। আমি তো বিষয়টা বুঝছি রে বাবা। কিতা করা যায় ব্যাপারে? আচ্ছা, আচ্ছা, ঠিক আছে দামান বেটা, আমার গেছে আইছইন বাবা কষ্ট করি, জি। আমারে থুড়া সময় দেউক, আমি একটু বুঝাপড়া করি, বুঝছো? জি, জি, আচ্ছা। আমি তাইর ভাইয়াইন দুইওগুর লগে বুঝি, বুঝিয়া দেখি কিতা একটা পর্যায়ে যাওয়া যায়, বুঝছো? ভাইয়াইন্তর লগে বুঝতা আপনে কইরা নি? হ্যাঁ। ও চাচাজি, এরা লগে বুঝিয়া কুনু ফায়দা নাই, বুঝছইন নি? এরাও তো ফুসরুঙ্গি দে তারার বইনরে। ফুসরুঙ্গি দে। জি অয়। আচ্ছা না, এর বাদেও একটু বুঝা ফাড়া, একটু ব্যাপার স্যাপার আছে। তারা না জিগাইয়া, তারা তো বর্তমান গার্জিয়ান, বুঝছো? জি অয়। তারার লগে একবারে না মাতিয়া তো কুনতা করা যায়। আর তুমিও আমারে একটু সময় দেও, আর তুমিও চেষ্টা করো তুমার সম্বন্ধিক অকলর লগে একটু বুঝা। জি না। বুঝছো? আমি তারার লগে বুঝতাম না। হ্যাঁ। সম্বন্ধিকর লগে আর হালার লগে, এরার লগে বুঝতাম না। কেনে বুঝতাম না? তারা ফুসরুঙ্গি দে, আমি শিওর একবারে বুঝতাম পারলাম। আচ্ছা। তারা ফুসরুঙ্গে তারার বইনে নাচের। আচ্ছা, বুঝছি, বুঝছি। এর লাগি তো আপনে বুঝদার মানুষ, আপনার গেছে আমি আইছি চাচাজি, আচ্ছা, বুঝছইন নি? আচ্ছা, ঠিক আছে, আমার গেছে আইছো কষ্ট করি, দেখরাম, আমি একটা ব্যবস্থা কররাম। জি, আচ্ছা, আচ্ছা, ঠিক আছে? আচ্ছা, বাবা। আসসালামু আলাইকুম। কিতা লাগি আগর বেটি আমার মরলা, আর কিতা লাগি মাইল আমার ঘরো আইনা হারাইলাম, আমার বাচ্চা কাচ্চারে আমি কিতা করতাম, আর আমি নিজেও কিতা করতাম। এটা তো তার বাপ না, চিন্তা ভাবনা। ও বেটা, কে জানি? আউকা, আউকা, গাড়িত আউকা। ও, চাচার এখান কথা আছে। জি? গাড়িত উঠি যাবো, যাইতে তো 5 মিনিট লাগতো না, যাইমু গি দামান দরবার। ওই যে, ওই যে। কিন্তু একটা সিদ্ধান্ত নিতে রে বাবা, মানুষর 1 সেকেন্ডও লাগে না। আবার একটা মানুষর লাইফ নষ্ট অইতে না নি, 1 সেকেন্ডও লাগে না। কিন্তু গড়তে অনেক সময় লাগে। চাচা, আমি মানে আপনে কিতা কইতা চাইরা? না, আমি অখান কইতাম চাইরাম দেখো। একটা সংসার গড়তে অইলে বহু পরিশ্রম, বহুত কষ্ট, সময় লাগে রে। কিন্তু ভাঙতে 1 মিনিটও লাগে না। অউ যে আমরা সিদ্ধান্ত নিছি 5 মিনিটর ভিতরে যাইমু গি দামান্দর বাড়িত গিয়া সংসার ভাঙি। 5 মিনিট লাগলো নি একটা সংসার ভাঙতে? এর লাগি আমি কইতাম চাইরাম রে ফুত, এক হাতে তালি লাগে না। তালি বাজতে অইলে দুই হাত লাগে। সুতরাং ইকানো দামান্দর একলা দুষ নায়। তা আমার দুষ, সব আমার বইন। দুষ ফুলেছারও আছে, দুষ তুমাতানরও আছে। আমরা তো একটা জিনিস সিদ্ধান্ত যখন নিছি গি বা চাচা, এর মাঝে কিতা লাগি আবার আপনে টানা চেষ্টা করি বেটু মাররা, কউক্কা চাইন? না, একটা সিদ্ধান্ত নিছো গি ঠিক আছে চাচা, কইলাম। একটা ফুরির লাইফ নষ্ট অই যায় রে বাপু। ইকানো লাইফ নষ্ট অইতো কেনে, আমি একটা জিনিস বুঝলাম না। কিতা তুই মাতস না কেনে? ভাইসাব, আমি ইকানো কিতা মাততাম? ইকানো মনে হয় আপনে আছইন, চাচা আছইন, আপনারাও একটা সমাধান করিলিলেও অয়। ও বোন আছইন মাত, খালি আমরা আমরা সমাধান করিলিতাম। তোর কিতা একটা মতামত আছে না নি? বাদে আমারে দুষ দেইন তুই, হ্যাঁ? আমার তো মতামত অইলো ভাইসাব, যেহেতু দৈনিক বেজাল করইন, ছাড়াইলেও মনে হয় ভালা অইবো। শুনছইন নি? হুনো রে বাবা, অউ যে ছাড়াইলিতায়, ছাড়াইলিতায় একটা কথা কইরায় রে বাবা, বুঝিয়া কইরায়। ইটা আনা বুঝার উনার তো দরকার আছে বেটা, না বুঝিয়া যে তুমরা দুইওটা ভাইয়ে ফাল দিরায়। আর তোরেও কিতা কইতাম গো মাই, তুই একটু বুঝিয়া উনি একটা সিদ্ধান্ত নিতে না নি রে ফুত। জামাইর ঘর তনে যেনে আইছি, তোরে বারবার চাচা একটা কথা কইছি, এখনো কইয়া যায়, ছাড়া বেটির সুখ নাই রে। তুমি যতউ নানি বাপর বাড়ি সুখে শান্তিতে থাকো না কেনে, ইস, ও চাচা। সুখ পাইতায় না। অউ যে ভাইয়াইন্তে তুমারে আনরা নানি, ভাইয়াইন্তর বাড়ি কতদিন খাইবায় তুমি? সারা জীবন খাইবো, সারা জীবন খাইবো বা। বাবা রে। বুকুর উপরে বইয়া খাইবো বা, ভাইয়ে বইনরে ফালাই দিবো নি? কিতা মাতরা বা চাচা, ইগু মাথা তারা নষ্ট করি দিবা বা তুমি বা। ইগু কুবুদ্ধি দিয়া। ফালাইতা না, চাচা, আমার ভাইয়াইন্তে আমার চাচা, আমরা টেকা পয়সা কিতা কম আছে নি বা? ও, ইগুরে নষ্ট করি দিবা বা মাতিয়া তুমি রাস্তার মাঝে। একটা সিদ্ধান্ত লইয়া আইছি রে বাবা। ডইলে ইতা ফসাদ ভাল লাগে না। সিদ্ধান্ত এবং সিদ্ধান্ত। ও এক বাক্য সিদ্ধান্ত যে একটা অইছে। যা, উঠ, গাড়িত উঠ, যা। তুমরা যদি মনে করো চাচায় মানে কুসাল্লা দিলে রাখতে, ঠিক আছে, তুমরা সিদ্ধান্ত। চাচা, বেশি মাতিও না। আচ্ছা, আচ্ছা, রাখো। রে কান্দে হাসন রাজার মন ময়না রে। কান্দে হাসন রাজার মন ময়না রে। মাই গো মাই, তুমার দেখি ঈদ লাগি গেছে গো। কিতা? মাই গো মাই, যে ফুর্তি তুমার লাগছে, যে আনন্দে গান গাইরায়। কিতা করতাম? আমরা নাচতাম না, নাচরাম নি আমি? আমরা যে প্ল্যান করছি গো, বাস্তবায়ন করতায় না নি, ইটা বই থাকলে অইবো নি? কোনটার কথা কইরায়? ও আল্লাহ, রঙ্গো বাস কররায় তুমি, নায় নি? রঙ্গে দিন যার তুমার। ভুলি গেছো নি 10 লাখর কথা? মাই, মাই। ও, 10 লাখ। ওই। ইয়া মাবুদ, একটু তোর হস্তে, তুই পাগল অই যাবে নে। ইটা তো আমার মনো আছে না নি? চলে তোমার বলে কিতা মনো আছে? অখন তুমি ভুলি গেলে, আমি মনো করাই দেওয়া। বইনরে আনিও কিতা টেকা লাগি চাপ দিতাম? তো দিতায় না নি, আর কত হলো না? ধুরো, পাগলামি করিও না। আমার যে গোসল করি, ইটা সব একটা সিস্টেম লাগে। হুনো, বইনরে যখন আনি দিছি, তে মনো করিও টেকাও আমার ঘরো আছে। বুঝছো? চিন্তা তো আমি সাদে কররাম না গো সোনা। হুনো, ঘরো তো তোমার ভাই আর একজন আছইন না নি? হেইন যদি কুনু বুদ্ধি দিয়া কলে কৌশলে টেকা তাইন নেইন গি, বাদে কিতা করবায়? বইয়া বইয়া পস্তাইবায়। ও, আমি তো অত গভীর গেছি না। ঠিকও তো আছে। টেকা জিনিস, এগুর প্রতি তো সবর লোভ স্বাভাবিক থাকে। ও নি আপনার হুশ জাগাত আইছে? অত বিলে তোমার হুশ জাগাত আইছে নি? হায় রে মানুষ। এত সিস্টেম করি দিতে পারে। সিস্টেম করি একটা কিছু লাগাইতে, তখন তা নাই, ইতো নাই। এরে হুনো, ইতা কামো মানষে দেরি করইন না। তুমি যাও, আফার রুমো গিয়া বুঝাইয়া মাতো, কলে কৌশলে দেখো টেকাটা তোমার না। আমি কিতা করতাম ঠিক? অখান আমি তোমারে শিখাইয়া দিতাম। আস্তে মাতো। তুমি মাইকে গুলিয়ে যাও, কি যাও। হুনো, তুমি ইটা কইবায়, দেখ গো বইন, হউ তো টেকা তোর অ্যাকাউন্টো থাকতো। তুই যেবলা বাইরে নু আইছস, ভাই একটা ব্যবসা ব্যবসা করি। আস্তে মাতো, তোমার গলু তো। কইবায়, ভাই একটা ব্যবসা করি, টেকা গুনতা দে, লাভ যত অইবো। পাইছি। বুঝছো? লাভ অইলে তো বাইর অইবো, তোমার থাকবো। ওই। তোমার টেকা জাগাত থাকবো, টেকায় টেকা বাড়লো। ওলা বুঝাইয়া লইয়া, সময় নষ্ট করিও না রে গো। তাই কেন? বুঝতেই পারো। গরু। জাকারিয়া কেন? তাইন তো ড্রয়িং রুমো বই রইছে। জাকারিয়া নেই। তোমার ভাইরে আমি বিশ্বাস করি না। এইন তোমার থাকি আরো বড় শিয়ানা। বইতা কত দিন অত বেলা না দাঁড়াইয়া মূল কথা গেলে কিন্তু। সকলতা তোমার আমার কইয়া দেওয়া লাগে, কিতা লাগে? ই বুদ্ধি নাই রে তোমার মাথার মাঝে। ও তোমার বডি খালি ঘুরা, আও ভাই। সময় নষ্ট করা। চলো তো। কলা গাছ হইলাম, কোনো বুদ্ধি। আফা, একটা কথা কইতাম আছলাম। কিতা রে ভাই? আমি জানি আমার কথা ফালাইতা নায়। আর মাই মরার পরে ছোট থাকি আমি জানি কত কষ্ট করি আমারে বড় করছো। তো কিতা রে ভাই, আটকি গেলে কেনে? কিতা কইতে ক। আর তুই তো বালা করিও জানোস, তোর লাগি আর ভাইসাবর লাগি আমি সবতা করতে রাজি আছি। একবার কইয়া দেখ। তো ইখান তো আমি জানি আফা, এখন মোটরসাইকেল দেখি আমার খুব ভালা লাগলো, অখান লইতাম আছলাম আর কি। মোটরসাইকেল লইতে তোর লস না কেনে? সমস্যা কিতা? সমস্যা আফা তো একটা জিনিস আছে। তো আমি যে গাড়ি লইতাম, কিছু টেকা আমার কাছে আছে আফা, আরো 1,20,000 টেকার মতো লাগে আর কি। তো কুন্তা যদি আমারে দিতা আর কি, তো গাড়ি খান তো আমি লইলাম। আর আমি তো জানোই না আফা, ব্যবসা বাণিজ্য কররাম, 2-3 মাস লাগবো, এর ভিতরে আমি দিলাম টেকা। 1,20,000, 1,20,000 দিতাম, কিন্তু টেকা তো ব্যাংকো। ও আফা, টেকা তো ব্যাংকো ঠিক আছে, ব্যাংক থাকি তুলিয়া দিতা পারবা। কিতা ব্যাংক থাকি তুলিয়া দিতা পারবা? হে? আমি একটা জিনিস বুঝি না। ই টেকা তুমি কেনে পাইছো নি? টেকা যে উড়াইতায়, যেটা মন ধরো তা করতায়। এই টেকার লগে আমার বইনর সারাটা জীবন জড়িত। কিতা দেয় কিতা মাতো? ফাতলামি করো নি সকলতা, বড় ভাই তুই। ইয়াল্লা, অইছে, মাথা ঠান্ডা করো তে। আফার টেকা আফা কারে দিবা না দিবা, তাইন বুঝবা। তুমি নু দ্বন্দ্ব করাইতে লাগে ভাইর লগে। ভাইসাব, একটু বুঝাও গা। আমি তো টেকা একবারে নিলাম কিনা, কয়দিন পরে এমনেও দিলাইমু। কোথা থাকি দিবা তুমি? ও সাব, তুমি কিতা করো? কিতা তোমার source of income কিতা? কিলা দিলাইবায়? কও আমারে। এখন কার খাইরায়? আমি তো একটা ব্যবসা কররাম, দিলাইমু কয়দিন। ব্যবসা করলে দিবা। ব্যবসা আগে করো, আগে রাইজ করো। ছোট ভাই, আমি বুঝলাম না, আস্তা তো এই সাহস তুমি কিলা করলা, জীবনে তো ইতা মাতছো না। চিন্তা করছো নি? তোমার বড় ভাই ঘরে দুয়ারে আছে, তুমি আমি কারে সার্টিফিকেট দিলাম? আর এই টেকা অইলো গিয়া আফার ভবিষ্যৎ, তখন আইনুর ফুয়া মোটরসাইকেল ওর বাড়িতেই পাইছিল, উল্টা পাল্টা বাড়িয়া খাল গেছে, চিনা যায় না। আচ্ছা, আচ্ছা ভাইসাব, তুমি আর রাগারাগি করিও না। হে যেহেতু কর 1,20,000 টেকা নিত, তার একটা গাড়ির লাগি। নেক না, আর কইছো তো কয়দিন বাদে দিলাইবো, অত চিল্লা পাল্লা করিও না, দিলাইমু নে তার 1,20,000 টেকা। মোটরসাইকেল কত দাম? 1 লাখ 20। শেষ। আর কিতা কইতাম, দেখছো নি দুনিয়াত? বইনর মায়া, ভাইর লাগি কতখান। ও, দেখলাম আবার কত মায়া গো, ইলা। অখন যদি না করি, তাইলে না করি, তা ভাইর গেছে আমি আরো দুশমন। না, তুমি না করতে না, আফা যেহেতু দিলাইছো মায়া করে ছোট ভাই, তুমি আচ্ছা, না করতে পারো। তুই যখন ইচ্ছা করছো তোর ভাইরে দিলাইতে মনে যাইতে, দে, আল্লাহর হাওলা। আচ্ছা, যাও, আল্লাহর হাওলা। টেকা জিনিস, টেকা যখন তোমার কাছে কেউ থাকবো, ও দেখো, কোনো ভাই না কোনো ভাই বে হইল। ও 10 লাখ টেকা দেখি, এক কত গেল? 20। এক 20 গেছে কি? বুঝছো? কোন দিন ব্যবসা করবা তাইন, আর কোন দিন দিবা? এক কাজ করো, ও ফুলেছা, ভাইয়ে কইরাম কিতা, টেকা তাইলা বেনালে যাইবো কিন্তু কখন? বুঝছো? আমি চাইরাম, এগু ভাইয়ে ব্যবসাত লাগাইতে। তোমার যদি মত থাকে, বুঝছো নি? তবে লাভ অইবো, বুঝছো নি? মাসে মাসে তোমার তুমি নিবায় কি? ও ভাইসাব, আপনে কিতা টেকা হকলটি এক লগে নিতা কিন্তু? আসো কই থাকি, ইটা কিন্তু এক পিস নিলে কি? আমিও তো এক পিস নিছি, আপনে দুই পিস নউক্কা, সব নিতা কিন্তু। ছোট ভাই, তুমি হকলতা মাতিও না, তোমার ভাইসাব যে জায়গা তুই প্রতিযোগিতা লাগাই দিছস তো আমার লগে। আমার বইনর টেকা কিতা আমি নিয়া কিতা ব্যয় করলাম না কিতা? না, না, ব্যবসা লাগি নিরাম, ব্যবসা লাগি। ওই, ওই। ও বইন। ভাইসাব, আমি কই। ক, ক, করে কই। আমি জানি আফায় না করতা না, বড় ভাই তো, জীবনে না, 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 করতাম না। দেখছো? না, না, না করমু কিলা? আর হাই করমু কিলা? তোমরা তো জানোই, এটা আমার জীবনের শেষ সম্বল, আমার কাবিনের টেকা। যদি কোনো রকম দুর্ঘটনা ঘটে, মানে টেকাটা মাইর যায়, তে তো ভাইসাব সব শেষ। কিতা সবটা শেষ? বুঝলাম না। পুলিশে কিতা কয়? ও, বুঝছি। বুঝি গেছি বইন, টেকা লাগতো নায়। তোর টেকা তোর গেছে থাকো। ওলা 1 লাখ 20 হাজার, 1 লাখ 25 হাজার, পরদিন 1 লাখ 90 হাজার, ওলাও তোমার বেনালে যাইব। বুঝছো? যাও, লাগতো নায়। এ রে, কিতা থাকি কিতা মাতরায় রে গো? যেছাতা অউক, তাইন তোমার বইন নায় নি? এক কথা কইলে তুমি তাইলে বুঝাইয়া মাতো, তাইন তানোর টেকা পয়সা তুমি অখন না আনো, ব্যবসা যদি কামো না লাগাও, বেনালে গেলে খাস যাইব, নিজর বইনর টেকা। তাই যাইব, পরে তো আমিও কান্দিমু, ইটা তাই বুঝের নি। তাইন বুঝবা, বুঝাইয়া কও তুমি। তুফান ফট করি না, আমি বুঝাইতে পারতাম না, বাদ দাও। আচ্ছা, যাও। ওয়াফা। ও ভাবি। কইয়ার তাইন যেতাও চিন্তা করছইন, আমি তোমার ভালার লাগি চিন্তা করছইন। তোমার টেকা তান গেছে থাকলে সেফ থাকবো গো, বেনালে যাইতো না। আমি বুঝলাম ভাবি, আমার ভাইর কান্দাত থাকার আমার কান্দাত তো সমান। আমি এটা ও, অত তো মাতরা। ও জিনিসটা তো, এই জিনিসটা তুই সহজ ভাবে না বুঝিয়া গো, তেরা ভাবে এখানে বুঝছস। তুই কোথায়? বুঝছি ভাই, আমি বুঝছি। আরে এই দুনিয়ার টেকা আজকে তোর কত? 10 লাখ আছে, 1 লাখ 20 গেল কি? আমি তো সামনের মাসের ভিতরে তো 1 লাখ 20 অ্যাড করে দিমু ভাই। ওই, ওই। আর ব্যাংকো তাহলে কয় টেকা পাইবা গো? 10 লাখে কত মিলে? কত মিলবো? সুইয়া সুইয়া দিব, সুইয়া সুইয়া। 8-9 হাজার। আর তাইন মাসে তোমারে 50-60 হাজার টেকা দিবা। কত লাখ? তাইন টেকাটা জোর কামো লাগাই দিবা। তাইন তো আমার ভালা করি চিনা আছে। কারে দিল? তোমার কথা বলছেন তাই। নবাবে কিছু। নবাবে কিছু জুতা দে রে, জুতা দি মারি এটা ঠিক করে লিমু। বড় ভাইর উপরে মাতো। আচ্ছা, অইছে। রাগ করি না বল। আমার রাগ তো তার উপরে। আচ্ছা, আচ্ছা। ও যে 10 লাখ টেকা থাকি, পয়লাও দিয়ে 1 লাখ 20 হাজার টেকা। বুঝতাম তুই ব্যবসা দিছ। তাইলে মনে বুঝ দিলাম মনে। পয়লা নিউ টিকিট। আচ্ছা। কোনবা দিন হারাইবে গাড়িতে ভাই, আর কোনবা হাতলে হামাইবে। পয়সা বন্ধ করতে হয়। পয়সা হারাই হইছি বা তার। বন্ধ কর, বন্ধ কর। ছোট ভাই মুখখানা বন্ধ কর। বন্ধ করবো। তোমার টেকা লাগে তুমি নিবায়, তার গাড়ি কিনার টেকা দিব। তোমরা খেয়ে গেছিলে। আমার টেকা আমি কই নিতাম রে? ও, তোর টেকা তো লাগে। ও, ব্যবসা লাগে। তাও তোমার ভালা লাগবো। ও, তুই চিন্তা করিস না, তুই চিন্তা করিস না। এখন বুঝছো নি? কিয়? ইখানো শেষ নায় রে বাবা, ভাই। আরো রইছে বউততা। এই ফুরিরে তো ছাড়াইয়া আনছে তো আনছে তারা দিও ভাইয়ে। কিয়? লগে কাবিনর আনছে টেকা 10 লাখ। আইনা এই 10 লাখ টেকা দি তারা দিও ভাইয়ে আনন্দ ফুর্তি, বিলাসিতা, উল্লাস, ইচ্ছা মতো তারা স্বাধীনতা করে। আর মানুষটায় বেগারি করে, কেন কাম কাজ করে। আপন ভাই ওই আপন বইনর লগে ই কামটা করা ঠিক অইছে নি, ভাইসাব? না রে ভাই, ঠিক অইলো কিলাখান? আমরার গেছে, সমাজর গেছে এই বিষয়টা তো ঠিক নায়। ঠিক না যদি ভাইসাব, তাইলে আপনারা অত বড় বিচারি অইয়া ইগুতা দেখিয়া দিন না কেনে? ও ভাই, দেখিয়া যে দিতাম, আমরা যে এই বিষয়ে গিয়া নিজে গিয়া যে মাততাম বা আগুয়াইতাম, একটা অ্যাকশনো যাইতাম। জি। কারে লইয়া মাততাম, কারে লইয়া আগুয়াইতাম, কারে লইয়া দেখতাম। একটা কথা আছে না যে যার বিয়া তার খবর নাই, আর পাড়া পড়শির ঘুম নাই। জি। যে অভিযোগকারী আমরার গেছে যদি অভিযোগ দেয় না, আমরা দেখতামটা কারে লইয়া। বুঝাইতে পারছি তো? ওলা কষ্ট কররা অভিযোগ। ও যে মানুষটা, মানুষটারে আমি বিয়ার, মানে জামাইর ঘর তনে আইবার আগে, জি। জামাইর ঘর তনে আইবার আগে বউত বুঝাইছি, বুলে রে মাই বুঝ তুই, জামাইর ঘর তনে আইস না, ছাড়া বেটির সুখ নাই। আমার কথা বুঝছে না, না বুঝিয়া জামাইর ঘর তনে ভাইয়াইন্তর ছাল্লায় ডিভোর্স লইয়া আইছে। আইয়া এখন কাম কাজ করের, আর ও যে কষ্ট করের, করিয়া এখন বুঝের, ছাড়া বেটির সুখ আছে না নাই।